สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ เห็นอยู่นี่จะเป็นประวัติของเลขล็อกโฟกัสเด้อค่ะ สองเซียนดังค่ะพี่น้อง เลขล็อกโฟกัสกับลับสายด่วนค่ะ เพิ่นเข้าไปจับมือกันมากอดคอกันเดินวิ่งรูดเนาะค่ะ 41 14 41 ตัวเน้นตัวเจาะเลขล็อกโฟกัส แล้วก็ลับสายด่วน 41 เน้นเจาะคือกันเนาะพี่น้อง ตัวเน้นตัวเจาะของเพิ่นคือกัน ลับสายด่วน สองเซียนดัง คลิปนี้จะมีเลขล็อกโฟกัส แล้วก็ลับสายด่วน ไทยมักหวยค่ะ แนวทางใหม่เพิ่นให้มาแล้วเนาะ เบิ่งประวัติของเพิ่นก่อนเนาะค่ะพี่น้อง นี่คือประวัติที่ให้เบิ่ง วันที่ 16 ที่ผ่านมาค่ะ วันที่ 16 ที่ผ่านมาเนาะ ไผได้ไผตามก็ดีใจนำเด้อค่ะ ไผได้ไผตามก็ดีใจนำ มีผู้ได้ผู้ตามเนาะ บ่ตามก็มาไปใหม่ไปต่อค่ะ ยังบ่ทันตามเฮาก็ไปต่อไปใหม่ ไปใหม่ วันจันทร์ที่ 19 เนาะค่ะ เป็นวันที่ 19 เป็นของวันจันทร์ค่ะ เจ๊ตาลงให้ก่อนสองมื้อเนาะค่ะ เอาไปไว้พิจารณา มารับชมรับฟังไปนำกันเนาะค่ะ เบิ่งของแนวทางใหม่ของล็อกโฟกัสก่อนเนาะค่ะ เบิ่งของล็อกโฟกัสก่อน ไผชอบแนวทางล็อกโฟกัส เอฟซี ก็แคปหน้าจอไว้เนาะค่ะ แคปหน้าจอ สองงวดค่ะ เจ๊ตาให้เบิ่งของเพิ่นหลุดไปเนาะค่ะ กราบขอโทษขออภัยเนาะ ถ้าแนวทางหลุดไป เลขล็อกโฟกัส ลาวพัฒนาออก 182 ค่ะ สามตัวบน 41 ล่าง ของเพิ่นเข้าไปตัววงกลมให้ วิ่งรูดกอดคอกันมาค่ะ 41 ล่าง ตัวเน้นตัวเจาะ มาไปตามต่อแนวทางใหม่ของเพิ่นเนาะค่ะ แนวทางใหม่ ไปต่อ เลขล็อกโฟกัส ชอบกะจัด ขัดกะผ่านค่ะ กราบขอบบุญขอบคุณเลขล็อกโฟกัสหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอฟซีใหม่ ถ้าผ่านเข้ามาเห็นคลิปนี้เนาะค่ะ ยังบ่ทันกดติดตาม ชอบแนวทางเดียวกันเนาะ ถ้าชอบในช่องแนวทาง แล้วก็ในช่องของเจ๊ตาพารวยก็แคป ชอบของเซียนใดก็แคปหน้าจอไว้ แล้วก็กดติดตามไว้ค่ะ กดติดตามทางช่องไว้ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเนาะ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตา อย่าลืมกดกระดิ่งแจ้งเตือนค่ะ มาไปต่อค่ะ รุ่นใหม่กับเลขล็อกโฟกัส วิ่งรูดค่ะ เพิ่นให้มา 3 กับ 8 3 กับ 8 สองตัวสี่หางค่ะ 38 37 85 86 เบิ้ลค่ะ 33 88 สามตัวค่ะ สามตัวสามหาง 837 385 886 วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ 3 กับ 8 วงกลมให้เท่ากันเนาะค่ะ ให้เด่นท่อกัน 8 กับ 3 38 กับ 85 ค่ะ สองตัวเน้นสองหาง 38 กับ 85 สามตัวเน้นหางเดียวค่ะ 385 เอาแคปหน้าจอไว้ค่ะ ไผจะไปต่อกับเลขล็อกโฟกัสเนาะ ไผจะไปต่อกับเพิ่นค่ะพี่น้องเอฟซี คันยังบ่ทันได้ทันตามทันหมานเนาะ ถ้าชอบแนวทางของเพิ่นค่ะ เอาที่เราชอบเนาะ เอาที่เราชอบ เอาที่เฮามัก ชอบก็จัด ขัดก็ผ่านเนาะค่ะ แคปหน้าจอไว้ ไผจะไปต่อกับเลขล็อกโฟกัส เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ มีเข้ามีหลุดนะ เป็นเพียงแนวทางเนาะค่ะพี่น้อง มาไปต่อค่ะ ลับสายด่วน ลับสายด่วนวันที่ 16 ที่ผ่านมาเนาะค่ะ เนี่ย เจ๊ตาให้เบิ่งประวัติของเพิ่นอีกจักงวดเนาะ เพื่อความชัดเจน บ่มีกั๊กค่ะ หลุดแล้วก็หลุดเลย เอฟซีได้มั่นใจ ได้เห็นสองงวดก็คือสองงวด มีเข้ามีหลุดก็ตามที่เห็นเนาะค่ะพี่น้อง ให้ชัดเจน ให้ความมั่นใจกับเอฟซีเนาะค่ะ ว่าจะตามไผเบิ่งของไผเนาะ รับสายด่วนค่ะ 182 สามตัวบน 41 ล่างค่ะ ของเพิ่นเข้าไปล่าง 41 เนาะค่ะ ล่าง 41 ตัวเน้นตัวเจาะวิ่งรูดเข้าตัวเดียวคือ 4 เนาะค่ะ รับสายด่วน มีไผตามไผได้นำเพิ่นบ่น้อพี่น้องเอฟซี รับสายด่วนเนาะค่ะ มีไผมองบ่เนาะ มีไผตามแล้วก็แคปหน้าจอไว้ไปพิจารณาเบิ่งใส่กันเนาะพี่น้อง กับหลายๆ เซียนเนาะ กับหลายๆ งวด เอามาไปใหม่ไปต่อค่ะ บ่ทันตามทันต่อกะ ไปต่อวันที่ 19 บ่ทันไปนำเพิ่นกะลองๆ เบิ่งแล้วแต่เนาะค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ ชอบแนวทางของเพิ่นกะแคปหน้าจอไว้ ไปต่อค่ะ กับรับสายด่วนลาวพัฒนา วันที่ 19 ค่ะ จะเป็นวันจันทร์ 2 ทุ่มครึ่งเนาะค่ะ ไผจะตามต่อกับเพิ่นก็เตรียมแคปหน้าจอเนาะ วิ่งรูดค่ะ รับสายด่วนเพิ่นให้มา 4 กับ 6 สองตัวสี่หางค่ะ 46 47 62 63 เบิ้ล 44 66 ค่ะ สามตัวสามหาง 462 463 647 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะพี่น้อง มี 4 กับ 6 วงกลมให้ทั้งสองตัว สายวิ่งสายรูดค่ะ ถ้าชอบก็จัด สายวิ่งสายรูด 4 กับ 6 สองตัวสองหางค่ะ เพิ่นเน้นให้ 46 กับ 63 ค่ะ สามตัวเน้นหางเดียว 463 แคปหน้าจอค่ะพี่น้อง ไผจะไปต่อกับรับสายด่วน แคปหน้าจอเนาะค่ะ กราบขอบบุญขอบคุณเลขรับสายด่วนหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง แคปหน้าจอไว้ลุ้นใหม่วันจันทร์เนาะค่ะพี่น้อง วันที่ 19 เนาะ ชอบก็จัด ขัดก็ผ่าน อ้าว ไปต่อค่ะ เป็นของไทยมักหวย ไทยมักหวยค่ะพี่น้อง ไทยมักหวยเป็นจั่งใด เอฟซี กราบขอโทษขออภัย แนวทางสองโตเพิ่นจับคู่บ่เข้าเนาะพี่น้องเนาะ จับคู่ไม่เข้า ไทยมักหวย เดี๋ยวเจ๊ตาให้เบิ่งอีกงวดหนึ่งค่ะ ประวัติเพิ่น เพิ่นเข้าไปแต่วิ่งรูด 6 ตัวเดียวเนาะ วันที่ 14 ที่ผ่านมาค่ะ ชัดเจนให้ดูสองงวด สองงวด เจ๊ตาให้เบิ่งประวัติ กอดข้อกันมาค่ะ วิ่งรูด 2 กับ 8 182 ค่ะ สามตัวบน ลาวพัฒนา 41 ค่ะ อ๋อ แล้วพี่น้องมาหมดเด้เนาะ อยู่คนละหม่อง 4 กับ 1 8 กับ 2 2 8 ผ่ามา 1 น่าเสียดาย น่าเสียดายเนาะค่ะ น่าเสียดาย อันนี้เป็น 4 น่าเสียดาย น่าลุ้น มาหมดอยู่พี่น้อง อยู่คนละหม่อง กอดข้อกันมาแต่วิ่งรูดเนาะค่ะ 2 ก็มา 1 ก็มา 182 เนาะ แล้วก็ 41 เนาะ ไทยมักหวยค่ะ แคปหน้าจอไว้พิจารณาเด้อค่ะ แนวทางใหม่ของเพิ่นวันที่ 19 เอฟซี ถ้าชอบก็จัด ประวัติเพิ่นก็ให้เบิ่งแล้วสองงวดเนาะค่ะ เอาไปไว้พิจารณา เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ มีเข้ามีหลุดเนาะพี่น้อง แคปหน้าจอไว้ไปพิจารณาวันจันทร์วันที่ 19 ค่ะ เจ๊ตาลงให้ก่อนสองมื้อ เอาไปพิจารณาเบิ่ง ถ้าชอบแนวทางของเพิ่นเนาะค่ะ ชอบก็แคปไว้ ถ้าพิจารณาบ่ชอบก็ผ่านไปเนาะค่ะพี่น้อง ไม่ชอบก็ผ่านเนาะ ไทยมักหวยค่ะ ลาวพัฒนา มาลุ้นกันต่อวันที่ 19 วิ่งรูดเพิ่นให้มาค่ะ 1 กับ 8 1 กับ 8 สองตัวสี่หางค่ะ 16 15 83 84 เบิ้ลค่ะ เบิ้ล 11 11 88 สามตัวสามหาง 183 815 816 วิ่งรูดรอง 1 ค่ะ เด่น 8 ค่ะพี่น้อง เพิ่นเด่น 8 วงกลมให้ เน้นสองตัวสองหางค่ะ 16 กับ 83 สามตัวเน้นหางเดียวค่ะ 816 อ้าว แคปหน้าจอไว้ค่ะพี่น้อง จะไปกับไทยมักหวย กราบขอบบุญขอบคุณไทยมักหวยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ก็ขอให้พี่น้องโชคดีกับลาวพัฒนา เป็นวันจันทร์เนาะค่ะ เป็นวันจันทร์ที่ 19 ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุข สุขภาพร่างกายแข็งแรงกันทุกคนเด้อค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ